안녕하세요. 누구세요? 아랫집인데요. 층간소음 때문에 왔습니다. 많이 시끄러우셨어요? 제가 고시 준비생인데요. 예, 죄송합니다. 아니 감사 인사 전하려고 왔어요. 감사요? 제가 10년 동안 고시 계속 떨어지고 있는데 어차피 또 떨어질 거 이번에 층간소음 덕분에 깔끔하게 포기할 수 있게 되었어요. 아니, 시험을 포기하세요, 왜? 어차피 시끄러워서 공부도 안 되는데 깔끔히 시험을 아니 인생을 포기하려고요. 아니, 뭐 인생까지 포기하십니까? 예. 어차피 또 시험 떨어질 거 그냥 미리 여기서 떨어지려고요. 아니, 왜 그런 말 하세요? 떨어져서 저기 위로 올라가면 층간소음은 없겠네요. 저기보다 더 윗집은 없으니까. 예, 진짜 시끄럽게 안 할게요. 그럼 진짜 조용히 해요. 진짜 죄송합니다. 애들 키우시는 것 같은데 예, 알겠습니다. 특히 여자아이 밤에 그만 좀 울라고 해요. 근데 나 혼자 사는데 여자아이가 운다는 거 뭐야?